아니 얘네들은 왜 갑자기 집에 놀러 온대? 생각도 못해. 안나야, 우리가 너 서프라이즈 집들이 하려고 연락이 미리 안 했어. 안나야, 우리 너네 집 앞이야. 들어갈게. 안나야. 야, 빈손으로 올 수 없어가지고. 야, 그래, 뭘 갑자기 집들이 와. 선물로는 이 휴지가 최고지. 우리 맞아. 센스 있지? 그러게 센스 있네. 야, 집들이 선물로 휴지가 진짜 완전 센스 오졌다리 오졌다야. 여기 여기 그래 여기 너나 되지? 너나. 야, 휴지 많이 받았구나. 야, 이거 죽을 때까지 다 쓰겠다. 이거 미안하다. 야, 이거. 야 미안하다. 여기 뭐 청소도 하나도 못 해놨는데 오라고 해서. 아니야, 야, 집 엄청 깔끔하고 좋은데. 그래? 좋네. 야, 근데 바닥에다 끈끈이를 깔아놓은 거야? 쩍쩍거리네. 아니 근데 미안한데 여기 주변에 혹시 탄광 있니? 아유 됐고 일단 앉아. 앉아? 그래? 그냥 바닥에 앉자. 바닥에? 응. 그래. 나 여기 캐비넷에 앉을게. 야, 왜 그래? 왜 더러워서 그래? 아니야, 요가 나 이거 괄약근 운동 중이야. 요가 좋아해서 그래. 아 공중부양이야? 공중부양이야. 아 됐어. 왜 그래 진짜 그냥 앉아. 그래. 야 그래도 야 집이 되게 여자하고 되게 잘 꾸며놨다. 그치. 그래. 내가 사실 나의 어. 공간을 뭔가 아기자기하고 소녀소녀하게 꾸미는 거 좋아하잖아. 아 진짜? 역시 진짜 여자다. 보기 안 좋다. 야, 그러면은 너 저기 나랑 은영이랑 돈 모아가지고 산 거 그거 바이크는 어디다 놨냐? 그래 바이크 어딨어? 당첨. 여기 난 왔지. 어? 아, 여기 진짜? 커튼 뒤에. 잘 쓰고 그래? 있어? 그럼. 아주 그냥 아이고. 야, 이거 뭐야, 엄마? 엄청 잘 쓰고 있어. 야, 사람 한 명 더 있는 거 아니야? 야 잠깐만 나이스 캐치. 허한나 갑자기 나 여기 남자 팬티가 왜 나와? 뭐야? 뭐야 아주 은큼해. 뭐야 이거 펄럭펄럭. 뭔 소리야? 이거 그냥 팬티가 아니라 어. 체크 바지야. 체크 반바지. 아 체크 반바지야? 그건 맞아? 야, 그럼 나 이거 불편해가지고 이거 좀 갈아입어도 돼? 갈아입어. 그래. 체크 반바지야? 그럼. 야, 근데 뭐야? 야, 이거를 뭐야? 반갑다 도연아. 반가워. 아, 악수하는 용이야? 그래. 그냥 이거 저거 내가 방구 많이 껴가지고 이거 다 해진 거야. 야, 방구를 앞으로 낀다고? 너 똥구멍이 돌아갔니? 문어가 무슨 수로 많네. 방구를 꼈냐? 아니 그냥 여기 앞으로 안 껴. 아야 됐어 야 됐고 야 집들이 왔으면은 뭘 해야겠어? 뭐 해야 되는데? 고스톱을 해야지 고스톱을. 야 어? 고스톱. 야, 고스톱 치자. 빨리. 자 하자. 자 고스톱을 자 돌려서 자자자자 촤 잠깐만 왜? 잠깐만 왜? 다 손모가지 날라가 본 게 자 뭐라 그러는 거야? 났어 오케이. 야 뭐야 그럼 너 고 할 거야? 뭐 스톱 할 거야? 뭐 어떻게 할 거야? 안나야 이거 저스트 게임이잖아. 뭐? 그냥 하면 재미로 하는 거지. 아니 너 고 할 거야? 스톱 할 거야? 아 그래 재밌게 원고 할게. 아우 진짜. 원고? 원고. 아우 재밌게 하는 거지. 안나 났다. 아 스톱! 나 전 재산을 다 잃었어. 이보시오, 나는 짝귀요. 아 됐고 그러면 우리 어. 다른 게임 하는 거 어때? 야, 딴거 하자, 딴거 하자. 이거 못 야 너네 치겠다. 지금 완벽한 타임 봤어? 나 봤어. 야, 그거 난리라며. 거기서 핸드폰을 다 이렇게 앞에 두고 연락이 오면 비밀을 공유하는 게임을 하거든? 재밌겠다. 어. 야, 이거 맨홀먼저 다 풀어. 아, 진짜 너무 창피한데. 자 그럼 이제 그럼 문자 오고 연락 오면 바로 시작하는 거야? 아, 오케이. 어떻게? 재밌겠다. 여기 와이파이 안 터지나? 네. 와야 이게 시작을 할 텐데 그래요. 아싸! 역시 내 거. 야, 인기. 잠깐만. 아. 이거 야, 요즘 그거 알지? 어. 빅스비 문자 읽어줘. 뭐야? 장도연님, 위메프에서 구매하신 초특급 6cm 왕뽕브라 배송이 시작됐습니다. 진짜 내 가슴 같은 터치감을 선사합니다. 야, 잠깐만. 닥쳐 빅스비. 나 이거 무릎 보호대로 쓰려고 산 거야. 무릎 뭐? 보호대? 응, 나 롤러블레이드 타잖아. 말도 안 되는 소리를 하고 있어. 말도 안 돼. 아, 진짜. 나는 탄다고. 롤러브레이드를? 난 탄다고. 넌 방구 앞으로 끼면서 왜 나는 안 된대?
진짜 오랜만이잖아. 그러니까 야 오늘 찜질해가지고 살 8kg 빼자 8kg. 와. 야, 살 8kg 뺄 거면 안에 잠기고 뭐고 다 빼야 돼. 그러면 너 죽어. 뭔 소리야? 야, 은영인데 왜 안 오냐? 옷 그러게. 갈아입고 와야 되는데. 은영이 아니 왜 사이즈가 없냐고요? 아 진짜 저기요 사장님 저 키는 이렇게 커도 몸집은 아이유예요. 야, 사장님이 너 김태원 씨인 줄 알고 남자 사이즈 준 거 아니야? 참아, 그래도 연예인들이잖아. 야, 그래. 앉아서 얘기하자. 연예인이니까 참아야지. 오케이 셀럽. 야, 찔찔 오니까 진짜 재밌지 않냐? 잠깐만 당연하지. 나이스 캐치. 뭔데? 장도연 왜? 이렇게 이뻐졌어? 아, 뭐래? 왜 저래? 야, 너는 뭐 송지효 씨인 줄? 연예인 아니야? 야, 뭔데? 야, 코 괜찮아? 야 코 뭐야? 무슨 소리 하는 거야? 너가 더 이뻐. 넌 한효주지. 아. 뭔데? 야, 지효야, 그만해라. 그만해 효주야. 야 그러고 보니까 니네 진짜 이뻐졌다. 아 그래? 닮았네 둘이. 야, 뭐야? 내가 넌 저렇게 태어났다고? 야 내가 턱이 이렇게 돌아갔다고? 얘 나쁜. 눈 좀 집어넣어. 너네는 뭔가 매력이 달라. 그래? 너는 배구 선수 같고 넌 농구 선수 같고. 완전 달라. 안나. 개소리 하지 마. 오케이 알겠어. 야 이렇게 왔으니까 포켓거리 삶은 달걀 가져와슈. 나이스. 먹자, 먹자. 아, 잠깐만, 저스트 모먼. 야, 맛있겠다. 야, 계란 이거 그냥 그대로 갖고 왔지. 너 오면서 하나 까먹었지? 아, 냄새 완전 나. 안 먹었어. 아씨, 야, 잠깐만, 이거 이 똥꾸렁 내는 어디서 나오는 거야? 나 저기 이 닦았는데. 아 내가 계란 잘 먹을게. 야, 왜 그래? 숨 막고 말하지 마. 아니야. 야, 근데 민박하게 왜 그러냐? 냄새 없다, 냄새 없다. 안 나. 아나 진짜 나 코가 왜? 막혀서 그래. 야, 너네 그 요즘에 젊은 애들 그 말 알아? 뭐? 인싸 아싸 무슨 뜻인 줄 알아? 인싸스 알지? 그래? 아, 근데 은영이 모를걸? 나 인싸 알아 인싸? 인싸 뭔데? 그거 인싸 그거잖아 그거 인절미 싸온 사람. 그래 나 인절미 싸왔어. 아, 너 인싸네? 나 인싸야 완전 인싸. 아싸 뭐야? 그럼 아싸, 아싸 뭐야? 진짜 장난하나 진짜. 뭔데? 아싸 호랑나비. 수박다. 야, 대단하네, 송지효. 야, 창피할 것도 한데 너 대단하다. 쟤는 뻔뻔한 게 있어. 진짜. 아싸. 됐어, 은영아. 너도 그만하자, 모르잖아. 열심히 했어. 뭔 소리야, 인싸 아싸 모르는 사람이 어딨어. 야 일단 왜? 오랜만에 만났으니까 궁금한 거 있는데. 아 뭔데? 너네 혹시 남자 생겼어? 난 남자. 노코멘트 할게. 야! 야, 너 이렇게 하니까 제법 락커 같다. 아 뭐야 뭐 있는 거 같아. 아니, 잠깐만. 아니야, 아니, 얘기해. 아니, 그럼 이렇게 하지 말고 손병호 게임해. 그래가지고 손병호 게임으로 내가 다 알아낼 거야. 오케이. 재밌겠다 이거 무조건 다 접어야 되는 거 알지? 나 이거 자, 알지. 손 들어. 진실만을 얘기해라. 들통 나지 다. 응? 나부터 할게. 나는 일주일 안에 남자랑 손잡아 본 적이 있다. 하나, 둘, 셋. 야, 얘 재미없어. 이게 원래 처음부터 하면 재미없어. 내가 할게 진짜로. 오케이. 나는 남자랑 12시 이후에 잘 들어. 뭐래? 같이 있어본 적이 있다. 나. 야, 너가 재밌어. 야, 이제 시작이야. 이제 너 시작이야. 해봐. 나는 썸남이 있다. 하나, 둘, 셋. 아, 그 간지러. 뭔데? 이은영 곁털 뭔데? 야, 너 남자 있다고? 아니야. 보여줘, 사진 보여줘. 아니야. 보여줘. 아, 빨리 보여줘. 안 돼. 못 나온 사진밖에 없다. 아 보여줘. 빨리 보여줘. 안 돼. 아, 잠깐만. 야, 사람이 얼굴이 중요한 게 아니야. 그냥 빨리 보여줘. 아, 근데 귀엽다는 소리 자주 듣는다. 아, 진짜. 귀엽다. 줘봐. 귀엽다며 보여줘. 아니, 미안해. 아니, 잠깐만. 잠깐만. 아니, 나. 은영아, 미안해. 나 눈이 근데 시큼해. 뭐야? 은영아, 미안하다. 잠깐만. 나 재채기 나올 것 같아. 잠깐만. 갑자기? 아츄. 잠깐만. 아츄. 뭐야? 야, 이게 뭐야? 어머, 세상에. 어머.
아니 지금 사실 찜질방이랑 전혀 상관이 없는데 혹시 느닷없이 막 신곡 홍보하러 나온 건 아니죠? 신곡 홍보하러 나왔나 봐. 우리 코너랑 상관도 없잖아. 웬일이야, 저 사람들. 신곡 들려드릴게요. 음악 맞아. 큐. 야 소통이 이렇게 안 된다. 어머머. 웬일이야. 저 진짜로 저 러블리즈 진짜 팬이거든요. 네, 저 아추 그 노래 진짜 좋아했어요. 정말로 이거 진심. 그럼 조금만 불러주시면 안 돼요? 그럼요. 어떻게 아추. 뭐야? 야, 그거는 실례야. 저는 솔직히 아추도 좋아하는데 저는 딴 노래 더 좋아해가지고. 네, 근데 아직 제목은 생각이 안 나는데 그 뭐지 그거 널 보면 재채기가 나올 것 같아. 나는 그 노래가 너무 좋아가지고. 그게 아추예요. 예. 야, 더 아니 실례야. 솔직히 미안한데 제가 러블리즈 노래 다 알 수는 없잖아요. 아니 러블리즈 분들은 제가 한 개그 다 알아요? 아니잖아요. 네, 개그 콘서트 키커스면으로 데뷔, 패션 넘버 5, 코미디 빅리그 썸앤쌈 여자 사람 친구 그린라이트, 러브 이즈 먼드. 부부 이즈 뭔데? 그리고 현재 가뿐싸. 아 나만 나쁘네. 오케이 왜? 너 너무 못했어? 오케이. 그렇게. 저희가 사실 개그우먼 분들 중에 도연 언니, 은영 언니, 안나 언니를 제일 좋아하거든요. 고맙다. 여신. 찜질방에 한복 입고 온다고. 박나래 찜질방에 한복 입고 온다고. 누가 봐도 박나는데.